గాలి పీల్చుకొని వదలండి. ఇప్పుడు మెడ తిప్పుకొని చూడండి. గాలి పీల్చుకొని వదిలేసింది. ఇప్పుడు ఒక చెయ్యి అటువైపు చెయ్యి గాలి పీల్చుకొని వదిలేసింది. అయిపోయింది. ఇప్పుడు స్ప్రీగా ఉందా? ఇది తిరగండి, నా వైపు ఒకవైపు తిరగండి. అలాగే ఉండండి, పొజిషన్ పెట్టుకున్నారు. మీరు మారుతారు. ఇలా పట్టుకోండి, గట్టిగా పట్టుకోండి. మీరు ఈ కాలు స్ట్రైట్గానే ఉంచండి. ఈ కాలు ముందుకు పెట్టుకోండి. కాలు స్ట్రైట్గా పెట్టుకుంటుంది. ఈ కాలు ఫ్రీగా పెట్టుకోండి. వదిలేసేయండి. అలా ఉన్నది కూర్చోండి. అటువైపు కాలు పెట్టండి. అలా ఈ కాలు మర్చుకోండి. అలాగ ఇక్కడ పట్టుకోండి. బాడీ లూజ్గా పెట్టండి. గాలి పీల్చుకోండి. కాలు చెప్పండి. పండుకోండి. ఇటువైపు జరిగినప్పుడు ఇక్కడ చూడండి, 2 వేళ్ళు ఒకటి పైకి ఒకటి కిందకు ఉన్నాయి, బాటమ్ వేలు. వాటిని ఇప్పుడు మనం సరి చేసుకోవాలి. ఇది ఇంత హైట్ ఉంది. ఇప్పుడు చూడండి, మీ సరే కూర్చోండి. బాగానే ఉంది, ఫ్రీగా ఉంది. అలాగే నిలబడండి, జరగదు. మేము టెస్ట్ చేసుకుంటాము సార్. దాదాపు చాలా వరకు బ్యాలెన్స్ కూడా బాగానే వచ్చింది. ఇప్పుడు స్ట్రైట్గా ఉన్నారు. ఇందాక వంగిపోయాను. సరే, ఓకే.